తౌక్తే తుఫాన్ ఇప్పటికే కేరళ, కర్ణాటక రాష్ట్రాలను ముంచెత్తింది. భారీ వర్షాలకు ఈ రాష్ట్రాల్లో పలు ప్రాంతాలు జలమయమయ్యాయి. మరోవైపు ఈ తుఫాను ప్రస్తుతం ముంబైకి వాయువ్య దిశగా 16 కిలోమీటర్ల దూరంలో కేంద్రీకృతమైంది. తుఫాన్ నేపథ్యంలో ముంబై ఎయిర్పోర్ట్ మూతపడింది. పోర్బందర్, మహువా ప్రాంతంలోని లోతట్టు ప్రాంతాల్లో నివసిస్తున్న ప్రజలను అక్కడి నుంచి సురక్షిత ప్రాంతాలకు తరలించారు. వివిధ ప్రాంతాల్లోని దాదాపు 1,500,000 మంది ప్రజలను ఖాళీ చేయించారు. మరోవైపు తుఫాను ప్రభావం చాలా తీవ్రంగా ఉండబోతుందని అధికారులు హెచ్చరించారు. భారీ వర్షాలు కురుస్తాయని, 190 కిలోమీటర్ల వేగంతో గాలులు వీస్తాయని తెలిపారు. మరోవైపు అధికారుల హెచ్చరికలతో 2,200 ఫిషింగ్ బోట్లు గుజరాత్కు, 4,500 పడవలు మహారాష్ట్రకు సురక్షితంగా చేరుకున్నాయి. సముద్రంలో ఉన్న 300 వాణిజ్య నౌకలు ఇతర ప్రాంతాలకు వెళ్లిపోవాలని అధికారులు హెచ్చరించారు.